সিলেটের শিবর বাজারে। আশা করি আপনারা যারা আছেন অবশ্যই দেখছেন যে শিবর বাজারের নির্বাচনের আমেজ এসেছে, নির্বাচনের আমেজে ভরপুর। 2 নং হাটখোলা ইউনিয়নে পড়েছে এই শিবর বাজার। তা আসলে এখন গ্রামগঞ্জে নির্বাচন আসার কারণে গ্রামগঞ্জে জমে উঠেছে নির্বাচনের আমেজ। প্রত্যেক মানুষেরই মনে আনন্দ কাজ করছে। আর মাত্র কয়েকদিন পর 11 নভেম্বরে তারা নির্বাচনে অংশগ্রহণ করবেন, ভোট প্রদান করবেন। আর ভোট দেওয়ার মধ্যে আলাদা একটি মজা আছে বা গ্রামের মানুষের আলাদা একটি এনজয়ের সুযোগ থাকে। তো সেই চিন্তাভাবনা থেকে গ্রামের যে আমেজ, পোস্টারে ভরপুর হয়ে গেছে পুরো গ্রাম, পুরো বাজার, পুরো এলাকা। আমরা এই মুহূর্তে শিবের বাজার আছি। শিবের বাজারের একটু দৃশ্য আপনাদের কাছে আমরা উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। আপনারা অবশ্যই আজকের এই দৃশ্যগুলো আপনারা দেখছেন, দেখেন, সাথে থাকেন। তো যেটা আপনাদেরকে বলেছিলাম যে নির্বাচন নিয়ে মানুষের যে বক্তব্য, মানুষের যে আনন্দ, সেটা এই লিফলেট বা পোস্টার দেখেই আপনারা বুঝতে পারছেন যে কী পরিমাণ মানুষ আনন্দে আছে। তো শিবের বাজারের অবস্থান আমরা তুলে ধরছি আপনাদের কাছে। যাইতো না, যাইতো না। মাছ বাজারেও প্রচুর পোস্টার লাগানো হয়েছে। শিবের বাজারে যে মাছ বাজার আছে, তো প্রবাস থেকে বোনেরা, ভাইয়েরা দেখে হয়তো আনন্দিত হবেন যে দেশে নির্বাচন চলছে। এবং দেখেন, মাছ বাজারের ভিতর সহ বাজারের অলিতে গলিতে কিন্তু পোস্টার আর পোস্টার। গলিতে গলিতে চলছে পোস্টার। কিতা কিচ্ছু কইরা নি? Poster, poster. প্রচুর ভক্তবৃন্দরা আছেন, যারা প্রত্যেকটি প্রার্থীকে নিয়েই কিন্তু কাজ করছেন। নির্বাচনের আমেজ কিলা চলের? বালা, মানুষর মনো আনন্দ আছে না বেজার মানুষ? কয়জন চেয়ারম্যান আপনারার ইখানো? ছয়জন? ইটা আটখোলা ইউনিয়ন নি? তো ছয়জন, নৌকার তো একজন। তো কিতা বুঝইন, মানে কোন চেয়ারম্যানর ইয়ে বালা, মার্কেট বালা আছে? হ্যাঁ, নুরুজ্জামান, দিলওয়ার, প্রতীক কিতা? সিএনজি। আর নুরুজ্জামান? ঘড়ি। তো যাই হোক, তো মোটামুটি সব মানুষ আনন্দর মাঝে আছেন। তো যাই হোক, শিবের বাজার আছি হাটখোলা ইউনিয়ন। আপনারা দেখছেন হাটখোলা ইউনিয়নের যে অবস্থা এবং পরিস্থিতি, আপনারা দেখে বুঝতে পারছেন যে মানুষের মনে আনন্দ চলছে নির্বাচনকে ঘিরে। আজকে উত্তর সিলেটের সবচাইতে বড় বাজার শিবের বাজার আছে, শিবের বাজার আপনাদেরকে দেখানোর চেষ্টা করছি আমরা। জি অয়, আপনে ভালা আছইন নি? নির্বাচন কিলা চলের? নির্বাচন তো মানে পোস্টার টোস্টার লাগাইয়া সব সুন্দর করে চলছে নির্বাচন। নির্বাচন ভোট দিলাইতা নি ইবার? জি, জি। কটা দিবা ভোট? ভোট কটা দিবা? তিনটা, তিনটা। কিতা কিতার? একটা দিমু যেন আমার জানে চায় ওখানো দিমু। আর একটা দিমু আমরা আপেল। আপেল? জি, জি। আর ওটা? আর ওটা দিমু বেটি খাড়া হইছে। বেটি, যে বেটি খাড়া হইছে। তো নির্বাচনো চেয়ারম্যান কয়জন? ইটা মাতিলে ছয়জন চেয়ারম্যান। তে তো পুরা ধনী আপনারা। ইটা মাতিলা কিতা আমরা পুরা ধনী, মাতিলা কিতা করে আমরা তো সুযোগ করি ফেলাই। ছয়জন চেয়ারম্যান? জি, জি, জি। ইয়া। আল্লাহ দোয়া। তে তো ইবার গরিব অকল ধনী অইযিতা। ওয়ালাইকুম আসসালাম। জি, জি। তো মোটামুটি খুশি আছইন না নি? জি, খুশি আছি। চাচা কিতারা খুশি নি? জি। খুশি নায় নি? কেনে? না, ভোট তো দিতা পারবায়। ভোট তো দিবায় গিয়া। ও তো দিবায় তো। তো ও খুশির তো বালা, ভোট দেওয়ার তো সুযোগ আছে। যাই হোক, হাটখোলা ইউনিয়ন শিবের বাজার এলাকায় ভোটের আমেজ চলছে, সবারই মনে আনন্দ ফুর্তি আছে। মোটামুটি ভোট দিবেন বা দিচ্ছেন, ভাবছেন এভাবেই। আমরা আছি শিবের বাজার, ছোট্ট করে দেখানোর চেষ্টা করছি নির্বাচনের অবস্থা এবং পরিস্থিতি। বাজারের ভিতর বাহির সব জায়গাতেই কিন্তু পোস্টার লাগানো আছে। হ্যাঁ, তোমায় তুলতাম। গুয়া কত করি বিকেইতা? হয়? কয়টা 35 টাকা? অত দাম নি বা? বেশি দাম অই যায় না? বেশি দাম অই যায় না? চাচা, কিতা বা, নির্বাচন লইয়া কিতা আছইন নি চেয়ারম্যান প্রার্থী? হ্যাঁ? শিওর নি? মুরব্বী, কিতা খবর? নির্বাচন কিলা চলের আপনারার? বালা। প্রার্থী কতজন? চেয়ারম্যান পদপ্রার্থী অইলো ছয়জন। আর মেম্বার? মেম্বার তো আছে 16-17 জন। আমরা ওয়ার্ডে আছে তিনজন, চারজন, পাঁচজন। পাঁচজন। ওয়ার্ডে ওয়ার্ডে। ওলা, তে মেম্বার থাকি চেয়ারম্যান বেশি অই গেছইন ইবার। জি অয়। তে কিতা বুঝইন নির্বাচন নিয়া, কিতা বক্তব্য? বালা প্রার্থী অকল আছইন নি? জি, আছইন। পাস অইবা নি? পাস অইবা নি, পাসর আশা করলে তো তারা খারাপ অইবে। হ্যাঁ, পাস অইবা নি একজন? দুইজন অইবা নি শুনলাম পাস। না, না, দুইজন অইবা কিলা? বেটি একজন লগে না নি? বেটি তো তিনজন লগে। মানে তিন ওয়ার্ডে তিনজন। ও, তিন ওয়ার্ডে তিনজন। আর চেয়ারম্যান একজন? চেয়ারম্যান একজন। আর মেম্বার একজন? মেম্বার একজন। তে ভোট কটা দিবা? তিনটা। তিনটা। খেসিয়া দিবা? একজন মানুষর পক্ষে তিনটা। তে ই যে অবস্থা, মানে খুশির আমেজ চলের মনে কর নির্বাচন লইয়া না কিতা? কিতা বুঝইন, সুস্থ নির্বাচন অইবো নি? সুস্থ, সুস্থ। শেখ হাসিনা দিছইন বুঝছইন, এই নৌকা, নৌকাও বেশি, নৌকা আছে। নৌকা দৌড়া আছে নি? জি অয়। মুশাহিদ সাবর? জি অয়, মুশাহিদ সাবর। অফিস কুন জাগাত তারার? অফিস আছে পাড়া। ও সাইডে, গলির ও সাইডে নি? এইবার আরো আছে নি অফিস? যাই হোক, ভোট দিলাইতা নি 11 তারিখ? কে কে দিতা নায়, কউক্কা চাই, চাচা দিতা নি বা? সবে দিতা নি, তে সবর মনোনীত প্রার্থী আছে? শিওর তো? আসলে প্রতি 5 বছর পর পর আসে ইউনিয়ন নির্বাচন, আর ইউনিয়ন নির্বাচন আসলেই গ্রামের সহজ সরল মানুষ সহ যারা আছেন প্রত্যেকের মনে আসে আনন্দের জোয়ার। আর সেটার প্রমাণ হচ্ছে এটাই, আপনারা আজকের এই বাজারের যে পোস্টার, লিফলেট, এগুলো দেখেই বুঝতে পারছেন যে প্রত্যেকটি মানুষের মধ্যেই কিন্তু আনন্দ বাস করছে। আগামী 11ই নভেম্বর সবাই ভোট কেন্দ্রে গিয়ে ভোট দিবেন তাদের নিজ নিজ পছন্দের প্রার্থীকে। আসলে আমাদের বর্তমান গ্রামগঞ্জে বা বিশেষ করে সিলেট সদরে চলছে ইউনিয়ন নির্বাচন, চলছে ইউনিয়ন নির্বাচনের আনন্দের আমেজ। আর এই আমেজেই কিন্তু সদর উপজেলা ভরপুর। তো সাথে থাকুন, আমরা অবশ্যই আরো দেখানোর চেষ্টা করব। না কিতা বা চাচা? ভোট? কইতা, কইতা। হ্যাঁ, ইউটিউব চ্যানেল আমরার আছে, ইউটিউবও আছে, কউক্কা। আচ্ছা, আচ্ছা, ঠিক আছে, আর কিছু কইতা না নি? ভোট দিতা না তো? ভোট তো অবশ্যই দিতে হইবে এক প্রার্থীরে, ভোট দিতে হইবে। এক প্রার্থী দিলে অইবো কিলা? তে তো অনো তো ভুল করলাম। চেয়ারম্যানে ভোট এক প্রার্থীরে দিতে হইবে। ও, চেয়ারম্যান এটা? মেম্বারে ভোট এক প্রার্থীরে দিতে হইবে। দুইজনে তো ঘুরিয়া এক এক প্রার্থী। ঘুরিয়া হইয়া তিনজন। হ্যাঁ, তিনজন। আচ্ছা, আচ্ছা। আচ্ছা, যাই হোক, ঘুরিয়া বুঝানি লাগে। তো যাই হোক, আসলে হয়। এখানে অনেক মানুষ কিন্তু, হ্যাঁ। রফিকুল ভাই সবার সেরা। আচ্ছা, আচ্ছা। রফিকুল ভাইয়ের দুই নয়ন, এলাকাবাসীর উন্নয়ন। এভাবেই মাইকিং চলছে এবং এলাকাবাসী জাগরে জাগে। খুবই আনন্দের সাথে আছেন সবাই। আনারস মার্কায় ভোট দিন। চারিদিকে কি শুনি, আনারস মার্কার জয়ধ্বনি, আনারস মার্কার জয়ধ্বনি, চারিদিকে কি শুনি। এবারের প্রার্থী যারা, রফিকুল ভাই সবার সেরা। মায়ের কোলে শিশুর ডাক, আনারস মার্কা জিতে যাক। মায়ের কোলে শিশুর হাসি, আনারস মার্কা ভালোবাসি, আনারস মার্কা দেখিয়া সিল মারো ভাই ঠাসিয়া। ও, আবার যাইতো না, দেখি আমি। ভালা আছইন নি? ও, আপনে কিতা বুঝা যায়? আমি তো তুলিয়ার। কে কিতা কররা, অত দেখাইরাম। যাই হোক, আপনারা দেখেন, শিবের বাজার, উত্তর সিলেটের অনো নি বা? অনো নি? আছইন নি? আছইন নি? তো যাই হোক, আপনারা দেখছেন সিলেট সদর উপজেলার আটখোলা ইউনিয়ন। আটখোলা ইউনিয়নে আমরা আছি এই মুহূর্তে। পোস্টার বা মানুষের মনে যে আমেজ আছে, সেই আমেজটা আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। একদিকে আপনাদের শিবের বাজারের অবস্থান এবং পরিস্থিতি, বিশেষ করে এই এলাকার রাস্তার অবস্থা খুবই খারাপ এবং এই কয়েক কিলোমিটার জায়গা এবং ভরপুর হচ্ছে পোস্টারে। আমরা এই বিষয়টি উপস্থাপন করলাম, গ্রামগঞ্জের মানুষের এই যে বিষয়গুলো। শিক্ষানুরাগী ও সমাজ সেবক জননেতা জনাব রফিকুল ইসলাম ভাইয়ের সালাম, আদাব এবং নির্বাচনী শুভেচ্ছা গ্রহণ করুন। তারই সাথে সাথে সোচ্চার কণ্ঠে আওয়াজ তুলুন। আমরা সবাই ভাই ভাই। গেছো নি? মাতছো নি? না, বেটা, বয়াত দে। তাইও। যাই হোক, আমরা আছি এখানে, আমরা অবশ্যই চেয়ারম্যান পদপ্রার্থী যারা আছেন বা মেম্বার পদপ্রার্থী যারা, তাদের সাথেও কথা বলার চেষ্টা আমরা অবশ্যই করব। আশা করি আপনারা সাথে থাকবেন। ধন্যবাদ আপনাদের সকলকে। নির্বাচনী আমেজের বর্তমান অবস্থা এবং পরিস্থিতি সিলেট সদর শিবের বাজার থেকে আমরা এই মুহূর্তে আপনাদের কাছে ভিডিওটি উপস্থাপন করলাম। সিলেটের ম্যাগাজিন। কিতা থাকুকা? ভোটর লাগি মন মিজাজ ভালা আছে নি আপনার? ভোট কটা দিবা? ঠিক আছে। তো ইউনিয়ন সেক্রেটারি শ্রমিক লীগর। শ্রমিক লীগর সেক্রেটারি নি? তে তো আপনারে দরকারও আমরা। আপনে আউকা বারই আমরার লগে। আপনার চেয়ারম্যান সাহেবকে যাইতাম। কিলা চলের? মানুষর মনে আনন্দ আছে নি? জি, মোটামুটি ভালো আছে। ভালা আছে না নি? ভোট দিবা নি, মানুষ যাইবা নি ভোট সেন্টারো? ইনশাআল্লাহ, মানুষ তো যাওয়ার কথা। সুস্থ ভোট অইবো তো না নি? জি। সুস্থ নির্বাচন অইবো নি? জি, জি, ইনশাআল্লাহ। চাচা, কিতাবা অইবো নি? খুশি নি ভোট আওয়ায়? কতদিন আগে ভোট দিছলায়? আর যত দিছো না নি, সংসদ নির্বাচনো ভোট দিছো? চেয়ারম্যানে ভোট দিছো 5 বছর আগে। আচ্ছা, সাবেক চেয়ারম্যান কে আছলা? আজিউদ্দিন সাহেব। আচ্ছা, এখন তো নৌকা পাইছইন মনে হয় মুশাহিদ সাহেব। তো যাই হোক, সব মিলিয়ে আসলে সবার মনেই কিন্তু আনন্দের আমেজ চলছে নির্বাচনকে ঘিরে, ইউনিয়ন নির্বাচনকে ঘিরে। তা আমরা আজকে উত্তর সিলেটের সবচাইতে বড় বাজার শিবের বাজার, বাজারে পোস্টারে ভরপুর এবং প্রার্থীদের মিছিল মিটিং চলছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। ধন্যবাদ আপনাদের সকলকে। গাড়ি নবী সামনে।